와, 진짜 미친 것 아님? 내 방에 없던 문이 갑자기 생긴 거임. 처음엔 꿈인가 했는데 만져보니 진짜 문이었음. 근데 열리지 않는 거임. 낡고 오래된 문. 밤마다 이상한 소리가 들렸음. 문 저편에서 들려오는 웅걸거림 같은 소름 돋는 거임. 어느 날 문틈으로 빛이 새더라. 슬쩍 열어보니 여긴 내 방인데 저 너머는 완전히 다른 세상이었음. 다른 내가 날 보더라. 뭔가 섬뜩한데 동시에 강하게 끌리는 기분. 심장이 미친 듯이 뛰었음. 그 문을 열지 말아야 하나? 아님 들어가 봐야 하나? 아직도 고민 중임. 넌 어떡할 거임? 진짜 이걸 어떻게 해야 할까? 댓글로. 내 생각 좀 알려줘.